తరచూ జలుబు చేయడం, అప్పుడప్పుడు దగ్గుతో బాధపడడం మనందరికీ అనుభవమే. సీజన్ మారినప్పుడు, వాతావరణంలో మార్పులు చోటు చేసుకున్నప్పుడు, ఆ మార్పులకు మన శరీరం సర్దుబాటు చేసుకునే వరకు జలుబు, దగ్గు వంటి చిన్నాచితకా సమస్యలు వేధిస్తూ ఉంటాయి. దీర్ఘకాలిక జబ్బులతో బాధపడే వారికి జలుబు, దగ్గు బాధలే పెద్ద సమస్యలుగా మారుతూ ఉంటాయి. జలుబు, దగ్గుతో బాధపడుతున్నప్పుడు ఆ బాధల నుంచి ఉపశమనం కోసం మన సంప్రదాయ వైద్యం, ఆయుర్వేదం చెబుతున్న చికిత్సలు, పరిష్కార మార్గాల గురించి ఇప్పుడు తెలుసుకుందాం. జలుబు, రొంప, పడిశం పేరేదైనా ఇది పట్టిందంటే జలగలా ఓ పట్టాన వదలదు. జలుబు చేస్తే మందులు వాడితే వారం రోజుల్లో, వాడకపోతే 7 రోజుల్లో తగ్గుతుందనే నానుడి కూడా అందరికీ తెలిసిందే. జలుబు చేస్తే కొందరికి ముక్కులో అదే పనిగా నీరు కారుతుంది, కొందరికి కళ్లల్లో కూడా నీరు కారుతుంది, కొందరికి విపరీతంగా తుమ్ములు వస్తాయి. ఈ జలుబు కాస్త మెల్లగా దగ్గులోకి మారుతుంది. జలుబు, దగ్గు, ఊపిరి పీల్చటంలో ఇబ్బంది, తుమ్ములు, గొంతు నొప్పి, ఒళ్ళు నొప్పులు, తలనొప్పి, జ్వరం ఇలాంటి లక్షణాలన్నీ వేధిస్తాయి. జలుబు చేస్తే ఏ పని చేయబుద్ధి కాదు, ఏమీ తినబుద్ధి కాదు, పడుకుందామంటే ఓ పట్టాన నిద్ర పట్టదు. జలుబుతో వచ్చిన ఇంకో సమస్య ఏమిటంటే ఇది అంటువ్యాధి. ఇంట్లో ఒకరికి వస్తే మొత్తం ఇంటిల్లిపాదని చుట్టబెట్టేస్తుంది. జలుబు, దగ్గుతో వచ్చిన సమస్య ఏమిటంటే అవి చెవి, గొంతులో కూడా సమస్యల్ని తెచ్చిపెడుతూ ఉంటాయి. ఆయుర్వేదంలో రోగాలకి అనేక రకాలైన చికిత్సలు చెప్పడం జరిగింది. అలాగే రోగాలను కూడా డిఫైన్ చేయడం జరిగింది. అందులో జలుబు, దగ్గు, ఆయాసం అనే ఒకదాని తర్వాత వస్తాయి. అలాగే ఫస్ట్ జ్వరం కూడా చెప్పడం జరిగింది. కాబట్టి జలుబు, దగ్గు, ఆయాసం అనేది ఈ మధ్యకాలం ఈ కరోనా లాంటివి వచ్చాక ఇంకా అధికం అవడము, అలాగే కొంతమందికి యాజ్ ఇట్ ఈజ్ సీజనల్గా రావడం అనేది మనం చూస్తున్నాం. అదేవిధంగా చిన్నపిల్లలకి ఎక్కువ జలుబులు, దగ్గులు వస్తూ ఉంటాయి. దానికి త్వరగా ఏ విధంగా తగ్గించుకోవాలన్నది కూడా చూస్తూ ఉంటారు. ముఖ్యంగా ఏంటంటే జలుబు, దగ్గు, ఆయాసం అనేది సెకండరీగా వచ్చేది. కాబట్టి ఈ దగ్గులో కూడా చాలా రకాలు, పొడి దగ్గు ఉంటుంది, అలాగే కఫంతో కూడిన దగ్గు ఉంటుంది, ఆయాసంతో కూడి ఉండే దగ్గు ఉంటుంది. కాబట్టి వీటన్నిటి కూడా ఆయుర్వేద పరంగా చాలా రకాలైన చిట్కాలు ఉన్నాయి, ఔషధాలు ఉన్నాయి, పద్ధతులు కూడా ఉన్నాయి. ఇనీషియల్గా మనం త్వరగా యాంటీబయాటిక్స్లోకి వెళ్లకుండా న్యాచురల్గా తగ్గడానికైతే 1 or 2 days మనం ప్రయత్నం చేయొచ్చు. అందులో ముఖ్యంగా ఏంటంటే మనం ఆహార పరంగా ఏంటంటే ఈ జలుబులు, దగ్గులు, ఆయాసాలు వచ్చినప్పుడు బాగా చల్లగా ఉన్న పదార్థాలు లాంటివి ఇవ్వకూడదు. అలాగే బాగా కఫం చేసే ఉంటాయి, ముఖ్యంగా అరటిపళ్ళు లాంటివి, రాత్రిపూట అరటిపళ్ళు లాంటివి, పెరుగు రాత్రిపూట ఇవ్వడము, అలాగే చల్లటి ఫ్రిడ్జ్లో పెట్టిన ఐస్ క్రీమ్స్ లాంటివి, కూల్ డ్రింక్స్ లాంటివి అవన్నీ ఇవ్వకుండా జాగ్రత్త పడితే కనుక కొంతవరకు మనం ఈ యొక్క అంటే కొన్నిసార్లు ఏంటంటే ఒక 2-3 days ఉండి తగ్గిపోయి కూడా ఉంటాయి. అంటే ఇన్ఫెక్షన్ అవనండి, వాళ్ళ ఇమ్యూనిటీ లెవెల్స్ అవనండి, ఒక్కొక్కసారి 2-3 రోజులు కూడా తగ్గిపోతుంది. కాబట్టి ఇవన్నీ జాగ్రత్తలు. అంటే ఫుడ్ పరంగా ఏం తినాలి అంటే బాగా అప్పటికప్పుడు వేడి చేసి పెట్టిన ఆహార పదార్థాలు, ఎక్కువ మసాలాలు లేని, ఎక్కువ వేపుడు లేని ఆహార పదార్థాలు, త్వరగా అరిగే ఆహార పదార్థాలు ఇస్తే కనుక వాళ్ళు త్వరగా కోలుకుంటారు. త్వరగా వాళ్ళకి ఆయాసం, దగ్గు, జలుబు అనేవి తగ్గడానికి అవకాశం ఉంటుంది. జలుబు ఓ పట్టాన విడవకుండా వేధిస్తుంది. వారాల తరబడి, నెలల తరబడి ముక్కు చిదుతూ ఉండేవారు చాలామందే కనిపిస్తూ ఉంటారు. జలుబుకు దగ్గు కూడా తోడవుతుంటుంది. ముఖ్యంగా పొడి దగ్గు బాగా వేధిస్తుంటుంది. జలుబు, దగ్గు బాధల మూలంగా కొందరిలో చెవి ఇన్ఫెక్షన్లు కూడా తలెత్తుతుంటాయి. ఇలాంటప్పుడు వేధించే జలుబు, దగ్గు బాధల నుంచి ఉపశమనం కోసం ఆహార విహారాల్లో కొన్ని ప్రత్యేక జాగ్రత్తలు తీసుకోవాలి. కొవ్వు పదార్థాలు, మాంసాహారం, పాల ఉత్పత్తుల్ని బాగా తగ్గించాలి. తాజా పండ్లను, కాయగూరల్ని అధికంగా అందించాలి. చికెన్ సూపులు, ద్రవాహారాల్ని తరచుగా తీసుకుంటే మంచి ఫలితం ఉంటుంది. తులసి, మిరియాలతో చేసిన కషాయం జలుబును త్వరగా తగ్గిస్తుంది. ఓ గ్లాసు వేడి నీళ్లలో 1 నిమ్మకాయ రసం పిండి 2 చెంచాల తేనె కలిపి రోజూ పరగడుపున తాగితే జలుబు తగ్గుతుంది. వేడి పాలల్లో చిటికెడు పసుపును కలుపుకుని తాగితే జలుబు వల్ల వచ్చే ఇబ్బందులు తగ్గుతాయి. అలాగే పొద్దున్నే వేడి పాలల్లో మిరియాల పొడి, కాస్త సొంఠి పొడి కలుపుకుని వేడి తగ్గకుండా చేస్తే జలుబు బాధల నుంచి చక్కని ఉపశమనం లభిస్తుంది. చిట్కాల విషయానికి వచ్చేసరికి
అంటే చిట్కాలు చాలా రకాలు ఆయుర్వేదంలో చెప్పారు. అందులో ఏంటంటే మనకి పిప్పళ్ళు అనేవి మనకి దొరుకుతాయి, మిరియాలు అనేవి దొరుకుతాయి, అలాగే మనకి కరక్కాయ దొరుకుతుంటుంది, అలాగే సొంఠి అనేది దొరుకుతుంది. ఈ 4 ఐటమ్స్ అంటే అన్నీ ఒక్కొక్క చిటికెట్ చొప్పున తీసుకుని తేనెలో కలిపి కనుక పొద్దున్న సాయంత్రం కనుక ఇస్తే కనుక చాలా బాగా పనిచేస్తుంది. ఇది కాకుండా ఏంటంటే ఉత్తరేణి మనకి ఇళ్లలో దొరుకుతూ ఉంటుంది. ఆ ఉత్తరేణిని కాల్చి ఆ మసిని ఒక ఒక 2-3 చిటికెలు తేనెలో కలిపి తీసుకుంటే కూడా వీళ్ళకి ఆయాసంతో కూడిన దగ్గు ఉంటుంది, అప్పుడు కూడా ఇది హెల్ప్ చేస్తుంది. ఎందుకంటే ఘాటైన ద్రవ్యాలు స్పైసెస్ తీసుకోవడం ద్వారా వాళ్ళకి చాలా బాగా రిలీఫ్ వస్తుంది. ఇలా కాదు, కొంచెం పెద్దవాళ్ళు ఉన్నారు, వాళ్ళకి దగ్గు వస్తుంది, అన్ఈజీగా ఉంటుంది, అలాంటప్పుడు దాల్చిన చెక్క, అలాగే పటికి బెల్లము, అలాగే పిప్పళ్ళు, మిరియాలు, సొంఠి, లవంగాలు ఇవన్నీ కూడా సమానంగా తీసుకుని చిన్నగా తేనె కలిపేసి ఉండలాగా చేసి పొద్దున్న మధ్యాహ్నం రాత్రి 3 పూట్ల కొంచెం గోరువెచ్చటి పాలతో పాటు తీసుకుంటే కనుక చాలా బాగా పనిచేస్తుంది. ఇంకొక ముఖ్యమైన ఔషధం ఏంటంటే గోక్షూర అంటాం మనం. దాన్ని మామూలుగా మెడికల్ షాప్స్లో కూడా దొరుకుతుంటుంది. అది పచ్చి తెచ్చుకుంటే ఇంకా బాగా పనిచేస్తుంది. ఎందుకంటే పచ్చి దాంట్లో ఆ రసం ఏదైతే ఉంటుందో ఆ రసము మనకి దగ్గుకి ఆయాసానికి చాలా బాగా పనిచేస్తుంది. సో దాన్ని కంటకారి అని కూడా చెప్తూ ఉంటాము. అయితే ఈ యొక్క గోక్షూరని పొడి చేసుకుని, అంటే మామూలుగా ఎండబెట్టి పొడి చేసుకుని కూడా మనం ఔషధంగా తీసుకోవచ్చు. దీనిని తేనెలో కలిపి పొద్దున మధ్యాహ్నం రాత్రిపూట తీసుకుంటే కూడా చాలా బాగా పనిచేస్తుంది. ఇవన్నీ కాకుండా ఏంటంటే ఇంకా దద్దురతో చేసిన కొన్ని ఆసవాల అరిష్టాలు లాంటివి ఉంటాయి, కానీ అవన్నీ కూడా చిట్కాల కింద కంటేనో ఔషధాల కింద వాడితే కనుక చాలా బాగా పనిచేస్తుంది. ఇది కాకుండా ఏంటంటే దగ్గు, జలుబు, ఆయాసానికి ఆయుర్వేదంలో వచ్చిన పరిస్థితిని బట్టి చికిత్స అనేది ఉంటుంది. ముఖ్యంగా ఏంటంటే దగ్గుతో కూడి ఆయాసం ఉంటే, అటు పొడి దగ్గు ఉంటే ఒక రకమైన ఔషధాలు ఇస్తాం, అంటే కనకాసవం లాంటిది, అలాగే వాసకంటకార అవలేహం అనేది, అలాగే తాళిసీ పత్రం అనేది, సితోఫలాచూర్ణం అనేది. అయితే వాళ్ళ యొక్క కండిషన్స్ని బట్టి ఇవ్వడం జరుగుతుంటుంది, అలాగే వాళ్ళ వయసుని బట్టి ఇవ్వడం జరుగుతుంటుంది. అదే చంటి పిల్లలకైతే డోసేజ్ వేరే ఉంటుంది, వృద్ధులకైతే డోసేజ్ వేరే ఉంటుంది. ఎందుకంటే మందులతో పాటు రకరకాల మందులతో పాటు ఈ మందులు ఇస్తాం కాబట్టి వాటి ఇంటరాక్షన్ చూసుకుని ఇవ్వాల్సిన అవసరం ఉంటుంది. ఏదైనా ఉన్నా కానీ సీజనల్గా వచ్చే వాటిని నిర్లక్ష్యం చేయకుండా మనం పద్ధతిగా మందుల్ని టైమ్లీ తీసుకుంటూ ఇతర మందుల్ని కూడా అవసరమైతే వాడుకోవడం, లేదంటే వీటిని ప్రధాన ద్రవ్యం కింద తీసుకుంటే కనుక చాలా త్వరగా కోలుకోవడానికి అవకాశం ఉంటుంది. జలుబుతో బాధపడుతున్నప్పుడు తరచూ వేడి నీటి ఆవిరిని పట్టుకుంటే మంచి ఉపశమనంగా ఉంటుంది. ఒక గిన్నెలో బాగా మరుగుతున్న నీటిని తీసుకుని అందులో కొంత విక్స్ను లేదా అమృతాంజను కానీ కలిపి తల మీద దుప్పటి కప్పుకొని ఆ ఆవిరిని గాఢంగా ముక్కు ద్వారా లోపలికి పీల్చుకోవటం వల్ల జలుబు తాలూకు ముక్కు దిబ్బడ, దగ్గు తగ్గుతాయి. వేడి నీటిలో 2 ఉల్లిపాయ ముక్కలు వేసి ఆ నీటితో ఆవిరి పట్టుకోవటము మంచిదే. నిప్పుల మీద పసుపు కొమ్మును కాల్చి ఆ పొగను పీల్చటం వల్ల కూడా జలుబు బాధలు త్వరగా ఉపశమిస్తాయి. జలుబు, ముక్కు దిబ్బడ ఎక్కువగా ఉన్నప్పుడు కొద్దిగా యూకలిప్టస్ నూనెను రుమాలుపై వేసుకొని వాసన పీల్చితే మంచి ఉపశమనంగా ఉంటుంది. తులసి, అల్లం రసాన్ని తరచూ తేనెతో కలిపి తీసుకున్నా మంచి ఫలితం కనిపిస్తుంది. అయితే జలుబు కారణంగా చెవిలో పోటు వస్తున్నా, జ్వరం లాంటిది వచ్చి శరీర వేడి 102 డిగ్రీలకు మించి ఉన్నా, శ్వాస తీసుకోవటంలో బాగా ఇబ్బంది పడుతున్నా, 3-4 రోజులైనా గొంతు నొప్పి తగ్గకుండా వేధిస్తున్నప్పుడు ఆలస్యం చేయకుండా వెంటనే డాక్టర్ని సంప్రదించాలి.